ఈరోజు సాయంత్రం కలెక్టరేట్ సమావేశ మందిరంలో అభివృద్ధి పనులపై సంబంధిత శాఖల అధికారులతో జిల్లా కలెక్టర్ సమీక్షా సమావేశం నిర్వహించారు. పల్లె ప్రగతిలో భాగంగా చేపట్ట పల్లె ప్రకృతి వనరుల ఏర్పాట్లను చర్య తీసుకోవాలని ఆయన సూచించారు. వనరుల ఏర్పాటుకు ప్రతి గ్రామానికి దగ్గరలో ఎకరం భూమిని శుక్రవారం వరకు సేకరించాలని తహసీల్దార్లను ఆదేశించారు. పచ్చదనం పెంపు కోసం అర్థహారంలో విరివిగా మొక్కలు నాటి నిర్దేశించిన లక్ష్యాలను పూర్తి చేయాలని ఆయన సూచించారు. జిల్లాకు మంజూరైన 79 రైతు వేదికల నిర్మాణాలను వేగవంతం చేసి దసరా నాటికి 100% పూర్తి చేయాలని ఆయన సూచించారు. సంబంధిత శాఖల అధికారులు పనుల పురోగతిని ప్రతిరోజు పర్యవేక్షించాలని అన్నారు. విధులను నిర్లక్ష్యం వహిస్తే కఠిన చర్య తప్పవని ఆయన హెచ్చరించారు. ఈ సమావేశంలో అదనపు కలెక్టర్ హేమంత్ బోర్కడే, డిఆర్ఓ సోమేశ్వర్, జిల్లా పరిషత్ సిఇఓ సుధీర్, తహసీల్దార్లు, ఎంపీడీఓలు, వ్యవసాయ శాఖ అధికారులు ఈ సమావేశంలో పాల్గొన్నారు.